ครับ ตอนนี้ก็สิพาทุกคนไปเลาะบ้านเมืองเก่า อำเภอชานุมาน บาดนี้เฮาก็สิเลาะบ้านเมืองเก่าเนาะ ที่อยู่ฝั่งซ้ายมือฝั่งทางนี้เนาะ เมื่อกี้นี่เฮาเลาะฝั่งทางนี้ ฝั่งทางขวานี่เนาะ มันเป็นบ้านคำเขื่อนแก้ว เฮาสิมาเลาะบ้านเมืองเก่าบัดนี้เนาะ ก็ติดกันนี่ล่ะ คนละฝั่งกับถนนนี่เนาะ อยู่คนละฝั่ง เดี๋ยวสิเข้าซอกเข้าซอยเบิ่งจักหน่อยเนาะ มีเส้นนี่เนาะ เฮาสิเข้าเส้นนี้เนาะ นี่มันไปทะลุไสนี่ นี่เป็นบ้านเมืองเก่าเนาะ เป็นหยังเพิ่นคือว่าบ้านเมืองเก่า ออกมานี่เป็นโรงเรียนเนาะ บ้านเมืองเก่า บ้านเก่าเนาะนี่ บ้านเมืองเก่า บ้านหลังนี้ก็สิเก่าดีเนาะนี่ เก่าจริงเนาะ ออกไปนี่เนาะ ออกไปนี่ นี่เนาะ บ้าน ทรงเดิมคักเลยนี่เนาะ เดี๋ยวเฮาเข้าซอยนี่เนาะ มีซอยไหนอีกเนาะ ก็สิแวะเบิ่งเนาะ ซอยนี่ ป่ะ นี่ เป็นเขตบ้านเมืองเก่า มันก็บ่ได้ใหญ่ปานใดเนาะ มีอยู่ส่ำนี้ล่ะ ตรงไปหั่นก็สำนักสงฆ์เมืองคำจำปาเนาะ โอ้ เด็กน้อยกำลังเลิกเรียนพอดีเนาะ น้อยเลิกเรียนพอดี เอาว่าสิเข้าไปในซอยนี่เนาะ แต่ว่าซอยนี้เป็นซอยโรงเรียนเนาะ ก็เลย เด็กน้อยเลิกโรงเรียนเนาะ ก็เลยออกมาถนนใหญ่นี่เนาะ โอ้ ประเทศงามขนาดบ้านนี่ ซอยโรงเรียนเนาะ ก็ยังเก่าคือว่าเด้เนาะ บ้านเมืองเก่า สมชื่อบ้านเมืองเก่าเด้เนาะ เป็นแบบสมัยใดบุนี่ สมัยเก่าๆ แบบหาดูบ่ได้อีกแล้วเนาะ เคยผ่านหลายเทื่อแล้วเนาะ แต่บ่เคยมาเบิ่งแนวนี้เนาะ อันนี้ก็เลยมาถ่ายภาพบ้านเมืองเก่าให้ทุกคนได้ดูนำ โอ้โห บ้านเพิ่นหลังนี้เนาะ เด็ด สุดยอดขนาด เราอยู่ข้างใน มาเลาะ บ่ได้ลงย่างเนาะ นั่งในรถนี่ล่ะให้เบิ่ง บ้านใหม่ ยังเก่าๆ ยังแบบเก่าๆ เลยเนาะ ซอยเด็กน้อยนักเรียนว่านั้นเนาะ แต่จริงแล้วเฮาสิมาฝั่งทางนี้เนาะ แต่ว่ามาเจอนักเรียนเลิกเลยมาเข้าฝั่งทางนี้ ลองเบิ่งจักหน่อยเนาะ เข้ามาอีกจักหน่อยก็สิออกทางเก่านี่แหละเนาะ นี่ หวัดดีจ้า หวัดดีจ้า เออ เลิกโรงเรียนแล้วเนาะ บ้านเพิ่น โรงเรียน เหล่าเขา โอ้ เรียนอะไร โอ้ โรงเรียนบ้านคำแก้ว หากแต่ว่า เป็นบ้านเมืองเก่าเนาะ ฝั่งทางนี้ แต่ว่าเป็นโรงเรียนบ้านคำแก้ว เอ้า เอ้า นี่เนาะ ก็เป็นบ้านเมืองเก่า ตำบลคำเขื่อนแก้ว อำเภอชานุมานเนาะ เราไปฝั่งทางนี้เนาะ ฝั่งโรงเรียนฝั่งทางนี้เนาะ เมื่อกี้นี่เลาะเลียบถนนเนาะ หันมาฝั่งทางนี้ ก็ใหญ่เติบอยู่เด้ในบ้านนี่ หลายหลังคาเรือนอยู่เด้ เบิ่งๆ นี่เนาะ ไคแต่ว่าหมาบ่ค่อยเห่า บ่ค่อยไล่อยู่มื้อนี้ โอ้ ท่านครับ ประตูเข้าโรงเรียนอีกฝั่งหนึ่งเนาะนี่ โอ้ งาม บ้านเพิ่นเอง แต่ว่าส่วนมากก็ทรงนิยมอะเนาะ สองชั้น ข้างล่างส่วนมากก็สิเป็นปูนล่ะเนาะ บ้านไม้ล้วนๆ นี่ก็สิคือสิบ่มีอะเนาะ เข้าซอยนี่ก็สิออกทางพุ้นล่ะคือ อย่าเห่าเด้ ออกฝั่งทางนี้เนาะ ปกติเฮาก็สิกลับฝั่งทางนี้แหล้วเนาะ ก็สิหลบไปทางพุ้นบัด ครับ นี่ก็คือบ้านเมืองเก่า ตำบลคำเขื่อนแก้ว อำเภอชานุมาน จังหวัดอำนาจเจริญเนาะครับ บ้านไม้เก่าๆ ทรงนิยมก็ยังมีให้เห็นหลายอยู่เนาะ ส่วนมากก็สองชั้น บ้านสองชั้น ข้างบนไม้ ข้างล่างปูนเนาะ ว่าสิไปหมู่บ้าน ภูคำเดือยเนาะ ว่าสิไปบ้านคำเดือยเนาะ ไป สำหรับคลิปบ้านเมืองเก่าก็ขอปิดไว้เพียงแค่นี้เด้อครับ